నా పేరు జ్యోతిరావు గోవిందరావు. నేను ఓ చిన్న వర్తకుడు, రైతు. పూనా మున్సిపల్ కమిషనర్గా కూడా ఉన్నాను. వెల్కమ్ వెల్కమ్ మిస్టర్ జ్యోతిరావు పూలే. మిమ్మల్ని మీరు ప్రత్యేకించి పరిచయం చేసుకోవాలా? మీ గురించి, మీ గొప్ప గొప్ప సేవల గురించి ఎంతో విని ఉన్నాము. మన ఇండియన్ ఎడ్యుకేషన్ కమిషన్ మీ విలువైన సూచనలను, సలహాలను ఆహ్వానిస్తోంది. థ్యాంక్ యూ మిస్టర్ హంటర్. నేను సూత్రులు, అతిసూత్రులు, దళితుల మూలవాసుల గొంతుకై నా భారతదేశం తరపున ముందుకొచ్చాను. మీరు చెప్పదలుచుకున్నది ఏదైనా సరే చెప్పచ్చు. ప్రతి మాట రికార్డ్ చేద్దాం. ఎలాగూ రిటర్న్ రిపోర్ట్ సమగ్రంగానే ఇస్తారు కదా. రైతుల నుంచి పన్నులు, సుంకాలు వసూలు చేసే మీ ప్రభుత్వం ఆ డబ్బును అగ్రవర్ణాల చదువు కోసం కొన్ని శతాబ్దాలకైనా సాధ్యం కాదు. విశ్వవిద్యాలయాలు, పెద్ద కులాల వారికి డబ్బు